집채만한 나뭇가지를 그대로 집어넣자 일정한 크기의 장작들이 쏟아져 나옵니다. 이 괴물 같은 장비의 이름은 바로 아르팔인데요. 나무를 잘게 갈아 톱밥으로 만드는 일반 파쇄기와 달리 강력한 회전 칼날로 나뭇가지를 쓸만한 장작으로 바로 잘라내는 방식이죠. 잔가지가 가득한 커다란 나무를 통째로 넣어도 거침없이 빨아들이며 장작을 쉴 새 없이 뽑아냅니다. 잘린 장작들은 컨베이어 벨트를 타고 트럭 적재함으로 곧바로 이동하고 굵고 단단한 통나무까지 자로잰 듯 정확하게 잘라버리는데요. 벌목 현장이나 농가에서는 골칫덩이 나뭇가지 정리와 겨울철 땔감 확보를 동시에 해결해주는 치트키 장비라고 하네요.